นวันห่อวันดา วันนี้ศรัทธาญาติโยมก็คงเกียมตงเกียมตอง เกียมบ่าป๊าวเนาะ บ่าป๊าวน้ำต๋าล แต่ส่วนมากนี่จะบ่ใค่ห่อละ ศรัทธาญาติโยม บ่าเดี่ยวส่วนมากจะซื้อ ซื้อสำเร็จรูปอะหยังไป บ่ใค่ห่อละ ถ้าเป๋นสมัยแต่ก่อนนี่จะไปเกียมกั๋นแล้วเน่อ วันนี้จะไปตกตองไว้ ไปตกตองไว้ เอาไว้เผื่อปี้น้อง เผื่อจาวบ้านใก้ๆ ฮิมๆ กั๋น เอามาเผื่อกั๋น ใผบ่มีก็เผื่อกั๋น คนใดมีก็เอื้อเฟื้อกั๋น เตื้อก็ถ้าไก๋ไปหน่อยก็ขายหื้อกั๋นถูกๆ หรือว่าบ่เอาสตางค์อะ ก็ขายหื้อกั๋นไป เต้าตี้ว่าศรัทธาญาติโยมจะหิหากั๋นได้ เกียมตองเซาะบ่าป๊าวหยังมา สมัยแต่ก่อนจะต๋ำข้าวแป้งแล้วเหรอเนาะ สมัยแต่ก่อนจะต๋ำข้าวแป้งกั๋น จะต๋ำข้าวแป้ง นั่งย่ำมอง เมินมาเมินมาก็จะเป๋นหม้อข้าว แต่บ่าเดี่ยวนี้ก็ข้าวแป้งสำเร็จรูป บ่าเดี่ยวนี้บ่ต้องไปข้าวแป้งสำเร็จรูปละ ข้าวหนมสำเร็จรูป จะเอาข้าวหนมจ๊อก จะเอาข้าวต้ม จะเอาข้าวหนมกะทิ จะเอาข้าวหนมสอดไส้ จะเอาข้าวหนมหยัง มีหมด บ่าเดี่ยวปะเลอะ แต่คนห่อนี่แทบจะปวด โถ่ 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 คนห่อนี่ โอ้โห เนาะ ก่อนตี้จะไปเถิงเรื่องนี้ อาตมาภาพก็ขอแสดงความเสียใจ๋ เพราะว่าตังเฮานี่ก็ฮับเถิง ตัง 104 เฮาก็ฮับเถิงดอยสะเก็ดเนาะ ดอยสะเก็ด สันทราย ก็ขอแสดงความเสียใจ๋กับญาติมิตรปี้น้องของโยมป้อนรงค์ นิยมไทย โยมป้อนรงค์ นิยมไทย หรือว่าเฮาฮู้จักกั๋นในนามป้อหนานโฮะ ซึ่งป้อหนานโฮะเนี่ยเป๋นนักอ่านข่าวมาเป๋น 50 กว่าปี๋ ตะหม้ออาตมาเป๋นละอ่อนน้อยๆ ละ เปิ้นจะมีลอ ป้อหนานโฮะ แล้วก็ป้อหนานเคิน ป้อหนานเคินนี่ก็คือป้อหนานวัลลภ นามวงศ์พรหม บ่าเดี่ยวเปิ้นก็เป๋น ผอ. อยู่ 96 เนาะ ป้อหนาน ป้อครู ป้อหนานวัลลภ นามวงศ์พรหม สมัยก่อนเปิ้นจะจัดรายก๋าน ใค่ไล่ๆ กั๋น ป้อหนานเคิน หนานเคินก็คือป้อหนานวัลลภ นามวงศ์พรหม ป้อหนานโฮะก็คือป้อหนานณรงค์ นิยมไทย บ่าเดี่ยวนี้ป้อหนานณรงค์ นิยมไทย อายุ 82 ปี๋ ก็ได้ล่วงลับดับขันธ์ไป เมื่อวันอังคารตี้ผ่านมาเนาะ ตี้วันอังคารตี้ผ่านมาตี้โรงพยาบาลดอยสะเก็ด อันนี้ก็แสดงความเสียใจ๋เน่อ แต่เปิ้นจะมีพระราชทานเพลิงเมื่อใดก็บ่ฮู้นะ อันนี้ก็แสดงความเสียใจ๋กับญาติมิตรของป้อหนานโฮะ ป้อหนานโฮะนี่เป๋นตึงนักอ่านข่าว เป๋นตึงอดีต ส.ส. อดีต ส.ส. หลายสมัยนะ ป้อหนานโฮะ อดีต ส.ส. หรือว่าสมาชิกสภาผู้แทนราษฎรหลายสมัยเหมือนกั๋น ป้อหนานโฮะ ก็ได้ล่วงลับดับขันธ์ไปเนาะ ก็แสดงความเสียใจ๋เน่อ แต่ก่อน วพท 711 รด. หนองฮ่อ พิทักษ์สันติราษฎร์ ฐานอากาศ ป้อหนานโฮะกิ๋นเรียบนะ หลายๆ สถานีตี้อาตมาว่านี่นะ มก. มก.แม่โจ้ มก.แม่โจ้นี่ก็ป้อหนานโฮะก็ไปจัด วพท 711 ฟังข่าวด่วนๆ ตึงม่วนตึงมัน ฟังกั๋นตึงวัน ตึงมันตึงม่วน ฟังข่าวด่วนๆ ตึงม่วนตึงมัน ฟังข่าวหนานโฮะเน่อ สโลแกนเปิ้นเนาะ สโลแกนป้อหนานโฮะ สมัยก่อนอาตมาภาพก็ฟังเปิ้นประจ๋ำนะ เนาะ แต่ก่อนก็ได้ฟังเปิ้น บ่าเดี่ยวนี้แต่ข่าวเด็ด 11 โมงเนี่ย ถ้าได้ยินเพลงของเพลินพรหมแดนออกข่าวสดๆ เรื่องรถชนกั๋น ป้อหนานโฮะออกละ แต่ต๋อนนี้ก็เหลือก้าจื้อนะ จื้อเสียงของป้อณรงค์ นิยมไทย หรือว่าป้อหนานโฮะ ก็นักข่าวเฮาสมัยก่อน ผู้อ่านข่าวก็ไปกั๋นหลายคนแล้วเนาะ ว่าป้อสว่าง สิงหไกรราชก็ไปละ ป้อหนานโฮะก็ไปละ ป้อน้อยใหญ่ก็ไปละ โอ้ ไปกั๋นนักไปกั๋นหนาแน่เนาะ ปิ๊กไปกั๋นวุ่นๆ จะใดก็แสดงความเสียใจ๋กับญาติมิตรปี้น้องของป้อหนานโฮะเน่อ เอาละ ศรัทธาญาติโยม มาเถิงวันนี้ โดยเวลามันจ๋ำกัด ก็จะได้เอ่ยเถิงงานเดือน 12 เป็งตี้เฮาถือกั๋น เดือน 12 เป็งนั้นเฮาถือกั๋นว่า เปิ้นจะปล่อยเปรต เปิ้นจะปล่อยเปรตปล่อยผี ออกจากขุมนรกต่างๆ เพื่อไปเซาะหาญาติปี้น้อง จะละเวเหหนไปเซาะหากั๋น เปื้อว่า เปื้อเขาจะตานหาเฮาพ่องจา น่าอินดูเนาะ น่าอินดูนะ เปรตบางจ๋ำพวก เขาจะตานหื้อตูก่อจา ญาติตูเอ๋ย ตานหื้อตูพ่องเต๊อะ เขาจะคร่ำครวญเถิงเนี่ย ช่วงเนี้ยนะ เดือน 12 นี่นะ ถ้ามีญาติปี้น้องตานไป เขาก็จะได้ฮับผลบุญกุศลนั้น แต่ถ้าว่าญาติปี้น้องบ่มีใผตาน หรือว่าเป๋นเหตุตี้เป๋นกรรมเก่า ผู้ตี้ทำกรรมหนักอาจจะบ่ได้ฮับ ผู้ตี้เป๋นกรรมหนักอาจจะบ่ได้ฮับ แต่ก็ตุ๊กขเวทเวทนา เซาะหา ตูอนาถใจ๋เอ๋ย ตูอนาถ ใผบ่ตานหื้อตู เพราะพวกเปรตเนี่ย มันจะฮ้อง จะว่ากูมันก็บ่ว่านะ มันว่าตู ใผบ่ตานหื้อตูพ่องหนอ ญาติตูมีไหน เอาเข้ามันก็จะออกปากของมันน่ะ ก็จริงน่ะ มันหุย มันหุยขึ้น แต่ว่าฮิมปากมันน้อยเต้าฮูเข็ม มันก็เลยออกปากมันหิว หิว หิว ก็จริงมันบ่ใจ้อั้นนะ ฟ้องว่า เออ เปรต ผีเปรตมันใค่อยากของกิ๋นของตาน มันบ่ใจ้ มันหุย มันหุย หุย หุย แต่ว่ามันหุยบ่ออก ฮิมปากมันน้อย มันก็เลยหิว หิว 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 มันไปออกฮิมปากมันน้อยๆ ใผจะตานหื้อตู ญาติตูมีไหน เออ อี่ป้ออี่แม่เหย ตานหื้อตูพ่อง อี่หล้าเหย ตานหื้อตูเป๋นป้อมึงพ่อง แม่มันเหย ตานหื้อตูพ่อง เนี่ย เขาจะคร่ำครวญนะ ศรัทธาญาติโยม เขาจะคร่ำครวญหาญาติปี้น้องเนี่ย ฉะนั้น เฮามีโอกาส ตานพ่องเน่อ ศรัทธาญาติโยม ตานหื้อเขา เผื่อว่าเขาเหล่านั้น บางคนก็ว่า โอ้ อาจ๋ารย์เหย เปิ้นต๋ายเมินแล้วนี่ นับสังขยาปอบ่ได้ละอาจ๋ารย์ ก็เฮาบ่ฮู้ เฮาบ่ฮู้ว่าเปิ้นจะอยู่ในสภาวะไหน เฮาบ่ฮู้ เกิดเปิ้นสะเหละสะหลำมาแล้วบ่ได้ของกิ๋นของตาน จะเยียะอย่างใด เออ มันก็เป๋นเรื่องตี้ควรกึ๊ด ควรกึ๊ดนะ ศรัทธาญาติโยมว่า ควรกึ๊ดนะ เกิดว่าเปิ้นมาแต๊ เป๋นญาติเฮามา บ่ได้ของกิ๋นของตาน ก็มาว่า โอ้ยเนาะ ตูอเนจใจ๋แต๊เนาะ เขาบ่ตานหื้อตูเลย อย่า ก็น่าเอ็นดูเขา ฉะนั้นศรัทธาญาติโยม ตานไป บางค คนก็จะตานไปในเดือนเป็งนั่นนะ บางคนก็บอกว่าบ่ตานเตื้อ เดือนเป็งมันนักล้ำไป ทยอยตานหลังก็ได้ ก่อนก็ได้ ได้ทั้งนั้นโยม โยมไม่ต้องซีเรียสละเรื่องตาน เออ ตานก่อน ตุ๊เจ้าพระนายก็ได้กิ๋น ตานหลัง ตุ๊เจ้าพระนายก็ได้กิ๋น ถ้าไปถ้ากั๋นวันนั้น โจ้กั๋นวันนั้น ตุ๊เจ้าพระนายกิ๋นบ่ตัน ฉันบ่ตัน มันเป๋นแก๋งโฮะแก๋งแฮ เออ แต่อาตมาก็บ่ห้ามนะ บ่ได้ห้ามศรัทธาว่าบ่หื้อศรัทธาตานวันนั้น ศรัทธาญาติโยมพร้อมวันไหนตานวันนั้นเลย ไม่ต้องซีเรียสเรื่องก๋านตาน ใช่ไหม มันเป๋นเดือนกตัญญู เดือนแห่ง เดือน 12 เป็งเนี่ย จะต้องตานหาญาติปี้น้องกั๋น ศรัทธาญาติโยมตี้เป๋นคนฟังรายก๋านของอาตมาก็คงจะเกียมไว้ละ พ่องก็เกียมซื้อข้าวซื้อของ พ่องก็จะแป๋งสลาก จะแป๋งก๋วยสลากเอา บางวัดบางวาเปิ้นก็จะกิ๋นสลากวัดใผวัดมันก็มี พ่องเปิ้นก็สลากแผ่ออกหัววัด พ่องเปิ้นก็บ่ออกหัววัดอะ สลากเฉพาะ สลากเฉพาะ เฉพาะวัดเปิ้นนั้นนะ เปิ้นจะเอาสลากเฉพาะวัดของเปิ้นก็ได้ ศรัทธาญาติโยมจะตานเมื่อใดก็ได้ พร้อมตี้จะตานก็ก้อยตานนะ ศรัทธาญาติโยม อันนี้อาตมาฝากไว้กับศรัทธาญาติโยมอันเป๋นตี้เคารพของอาตมาภาพ ตี้ญาติโยมตี้ได้ฟังอาตมาเนี่ย โยมผู้ฟังตังหลายนี่นะ ศรัทธาญาติโยม ก็ไปตานกั๋นเหีย บ่ได้ไปวันนี้ไปวันพูก บ่ได้ไปวันพูกไปวันฮือ ไปไหนก็ได้ พร้อมตี้จะตานเนาะ อาตมาก็ขออนุโมทนาบุญ พ่องเปิ้นก็จะตานสลาก พ่องก็จะตานสัง พ่องก็จะตานธรรมเปตภี ตานธรรมมาลัยโผด ตานธรรมต่างๆ ก็เอาต๋ามเจตนาของญาติโยม ส่วนตังโซนเหนือเฮา โซนเหนือเฮานี้อาตมาจะมาเตสน์มาลัยโผด แล้วก็จะทำกิจกรรมตานขันข้าวตานธรรม วันตี้ 9 เน่อ วันอังคารตี้ 9 กันยายน อาตมาจะมาทำหื้อเน่อ ศรัทธาญาติโยมตั้งแต่เจียงใหม่ขึ้น ลำปางปู๊นนะ เถิงลำปางปู๊นนะ อาตมาจะมาทำหื้อนะ โอ้ ท่านอาจารย์ วันตี้ 9 ก่อน ก็เอาปั๋นใจ๋หื้อศรัทธาญาติโยมตังโซนใต้เหียก่อน จอมตอง ป่าซาง เวียง หนองล่อง บ้านโฮ่ง ดอยหล่อ เฮาแป๋งใจ๋หื้อตังศรัทธาตังเพเหียก่อน ตังโซนใต้เหียก่อน เพราะว่าโซนใต้เปิ้นฮับเมื่อวันบ่ได้ เมื่อโซนใต้ฮับเมื่อวันบ่ได้ ก็ต้องเอาใก้แจ้งของวันตี้ 7 ใก้แจ้งวันตี้ 7 อาตมาก็มาออกรายก๋านหื้อศรัทธาญาติโยมโซนใต้ ตั้งแต่โซนจอมตองขึ้น แต่ตะวานี่ ตะวากับตะวันซืนนี่ดับไปเน่อ ตี้ห้วยตองสักนะ ดับไปเน่อ เข้าใจ๋แป๋งเหียเน่อ ถ้าบ่แป๋งก็บ่ได้ฟังธรรมนะ หลวงพ่อวาปี ถ้าบ่แป๋ง ถ้าบ่แป๋งสถานีก็บ่ได้ฟังธรรมเตื้อนะ เออ สถานีดังเมื่อใดจะเตสน์ธรรมหื้อเมื่ออั้น สถานีบ่ดังก็บ่ได้เตสน์ธรรมหื้อเตื้อเน่อ หลวงพ่อวาปี วรมานิต เออ เอาอั้นนะกั๋นเนาะ เออ สถานีวิทยุจอมตองบ่ดังก็บ่ได้ฟังอะ บ่ได้เตสน์อะ เออ เอาอย่างอั้นเลยอะ แต่โซนเหนือเฮามีปัญหาเนาะ โนพรอมแพรม เออ โนพรอมแพรม สายเฮานี่นะ สายเฮานี่โอเคอยู่ละ แต่สายห้วยตองสักนี่ ถ้าว่าเปิดมายังบ่ดังเตื้อนี่ก็ เออ แสดงว่าบ่ได้เตสน์อะ ถ้าดังเมื่อใดก็เตสน์หื้อเมื่ออั้น โอ้ เหลือแห เออ ก็จ๋ำเป๋นนะกั๋นเนาะ นี่ใหญ่มันเนาะ อา ศรัทธาญาติโยมสาธุชนตังหลาย เนี่ยเน่อ จารีตฮีตฮอยของตังเมืองเหนือเฮาก็จะไปละไปลืมกั๋น จารีตฮีตฮอยต่างๆ ข้าวต้มขนมเกียมไว้ บ่าเป๊า บ่าเป๊ากา อะหยังกาเกียมไว้ เปื้อจะไว้ห่อขนม ห่อขนมกั๋นในช่วงวันฮือนี่ วันฮือนี่เป๋นวันห่อวันดาละ แต่บ่าเดี่ยววันห่อวันดามันบ่มีมนต์ขลังเนาะ ศรัทธาญาติโยมเจื้อก่อ สมัยแต่ก่อนนี่วันห่อวันดามีมนต์ขลังนะ โอ้ ม่วนเน่อ วันห่อวันดาเปิ้นนะ ลุกเจ๊ามา ได้ยินเสียงเขียงดังโละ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  ลาบจิ๊นกั๋น ลาบจิ๊นกั๋น แจ้งบ่าแจ้งไปเอาจิ๊นกั๋น โอ้ ซุมหมูกั๋นกา ซุมควายกั๋นกา ซุมหมูซุมควายกั๋น ไปเอาจิ๊นเอาหยังมาลาบกั๋น ลุบลับลุบลับ แจ้งบ่าแจ้งได้ยินเสียงเขียงละ โละโละละละ อ้าว กิ๋นลาบกั๋นไปตวย เนาะ บ้านเหนือบ้านใต้ลาบจิ๊นกั๋น ใผมีใบบ่ากอกก็เอาปั๋นกั๋น ใผมีผักขาวตองก็เอาปั๋นกั๋น ใผมีอะหยัง บ่าลิดไม้ก็เอาปั๋นกั๋น แหม โอ้ แต่ก่อนมันม่วน วันห่อวันดามันม่วน บ่าเดี่ยวนี้จ๋างจะแลแพะ ศรัทธาญาติโยม เหมือนแก๋งบ่ได้ใส่เกลือ มันจ๋างเหมือนแก๋งบ่ได้ใส่เกลือนะ บ่าเดี่ยวนี้นะเนาะ เออ มันเปลี่ยนไป สังคมมันเปลี่ยนไป เปลี่ยนไป เมื่อสังคมมันเปลี่ยนไป คนก็เปลี่ยนไป เออ ฉะนั้นฝากไว้เน่อ จารีตประเพณีจะไปละไปขว้าง ทำไว้พ่อง ห่อไว้พ่อง ทำกับมือนะมันสบาย ศรัทธาญาติโยม เฮาซื้อของเปิ้นมา เฮาบ่ฮู้ว่าเปิ้นห่อเมื่อใด เฮาบ่ฮู้ว่าเปิ้นห่อมาเมื่อใด เฮาทำกับของเฮานี่ เฮาฮู้ของเฮา แต่ก็ขึ้นอยู่กับปัจจัยต่างๆ ของศรัทธาญาติโยมว่า เออ จะทำก่อ ถ้าบ่ทำ เฮาก็บ่จ้างจะไปบังคับกั๋นนะ เฮาบ่จ้างจะไปบังคับกั๋นก็ สุดแต่ศรัทธาญาติโยมก็แล้วกั๋น อาตมาก็บอกกั๋นได้แต่เอี้ยนะ บอกกั๋นไปได้แต่เอี้ย เพราะหยัง ถ้าเฮาบ่บอกไป ศรัทธาญาติโยมก็บ่ม่วน ถ้าเฮาบอกไป ศรัทธาญาติโยมก็จะรำคาญ ก็ได้ฟังเหมือนกั๋น วันฮือละเน่อ วันฮือละ ใผกั๋วฝนตกก็ไปตกตองไว้เหีย เมื่อมันแดดดีนี่ ช่วงนี้มันบ่ใจ้ว่ามันจะบอกมัน เออ เฮาจะตกเน่อ มันใจ้ว่า เผลอๆ ฝนตกฟ้ามันใจ้ฮ้อง ฟ้าบ่เตือนตวยต่างหาก อยู่ๆ ก็ตกหน้าซื่อ ศรัทธาญาติโยม เออ ฉะนั้นใผตี้ว่า เอ๊ะ วันพูกก็ไปตกตอง วันนี้บ่ตกเตื้อนะ วันพูก เออ ฝนตกมาบ่ได้ตกกั๋นเน่อ ไปตกเอาเหีย ไปตกตองเหีย มีโอกาสก็ไปตกเหียเน่อ ไปตกตองมาไว้เหีย จะห่อหยัง เอ้ย ก็ไปตานข้าวเข้าคนเฒ่าอะ อี่น้อยเหย กูก็บ่ว่าหยังหื้อมึง มึงก็บ่ว่าหยังหื้อกู ห่อนึ่งตับหมูเอามาตังเพ อายุ วัณโณ สุขัง พลัง อ๋อ กูก็บ่ว่าหยังหื้อมึง มึงก็บ่ว่าหยังหื้อกู ห่อนึ่งตับหมูมาตังเพ เนาะ เออ ต่างคนต่างบ่ว่ากั๋นนะ ก็ขึ้นอยู่กับศรัทธาญาติโยม แต่สมัยแต่ก่อนนี่ โอ้ เปิ้นบ่ได้ขาดกั๋นเน่อ สมัยแต่ก่อนเปิ้นตึงกู้หัวตั๋วคน ห่อนึ่ง ห่อนึ่ง ห่อนึ่งหลวงไว้ขี้ด้อย ห่อนึ่งน้อยเอาไว้ตาน ห่อนึ่งหลวงไว้ขี้ด้อยอย่างใด ศรัทธาญาติโยม ห่อนึ่งหลวงนี่ เอาไม้เข้าก๋านสองด้าน เอาไม้เข้าด้นสองอัน กั๋วมันเข้าวัด จะเอาไว้กิ๋น ห่อนึ่งหลวง ห่อหลวงนี่มันเอาไว้กิ๋นหลายคน ห่อนึ่งน้อยเอาไปตานวัดนะ เปิ้นว่าห่อนึ่งหลวงเอาไว้ขี้ด้อย เอาไว้ขี้ด้อยก็คือเอาไว้กิ๋นนั่นน่ะ ห่อนึ่งหลวงไว้ขี้ด้อย ห่อนึ่งน้อยเอาไว้ตาน สมัยแต่ก่อนนี่ ตุ๊เจ้าพระเณรสมัยแต่ก่อนมันลำบากเนาะ อัตภาพก๋านอยู่ลำบาก ห่อนึ่งเนี่ยศรัทธาญาติโยม กิ๋นแล้วเอาใส่หม้อ ถ้าได้เก็บกั๋นนักๆ เอาใส่หม้อ เอาถุงยางเข้าสุ เอาถุงยางเข้าปิดหน้า อย่าเอาไปฝัง เอาไปฝังดิน สมัยก่อนนะ เอาไปฝังดินไว้ ปานอี้วันไหนบ่มีของกิ๋นต่างๆ บ่มีของกิ๋น ขูดเอามา เอาผักเอาหยังเข้าใส่ไปแก๋งแคพ่อง แก๋งโฮะพ่อง สมัยแต่ก่อนเนี่ยอี้แต๊นะ ศรัทธาญาติโยม แต่สมัยบ่าเดี่ยวเขาจะเอ๊ะ ทุเรศฮอ ญาติโยมก็ว่าทุเรศ สมัยแต่ก่อนนี่ โอ้ มันมีอย่างอั้นแต๊ เก็บห่อนึ่งไว้ เอาไว้ฝัง พ่องก็เอาไปฝังไว้กับห้องน้ำ เอาไปฝังไว้กับห้องน้ำ แต่ถามว่าเหตุผลคนไหนเอาห่อนึ่งไปฝัง เฮาก็บ่ฮู้ ถ้ามากึ๊ดเถิงเฮาเดี่ยวเฮาก็บ่กิ๋น สมัยแต่ก่อนมันกั้น ตุ๊เจ้าเปิ้นสั่งไว้ก็ต้องทำ เมื่อตุ๊เจ้าต้องก๋านจะกิ๋นแก๋งโฮะก็ขุดออกมา เอามาส่วยน้ำล้างน้ำ บ่าเดี่ยวนี้มันง่าย ใส่ตู้เย็นไว้ เอาใส่ตู้เย็นไว้ มันกิ๋นง่าย สมัยก่อนต้องเอาฝัง ห่อนึ่ง ห่อนึ่งบ่าต๋าเสือ นี่ ห่อนึ่ง ส่วนมากห่อนึ่งจิ๊นไก่ แน่ เอาใบบ่าต๋าเสือเข้าหลบ หื้อมันห่อใหญ่อะหน่อย จิ๊นไก่แต๊ๆ บ่านัก บ่าต๋าเสือ ใบบ่าต๋าเสือ เอาหลบก้นมัน เอาใบบ่าต๋าเสือหลบก้นมัน ศรัทธาญาติโยมฮู้จักใบมะตาเสือไหม หลวงตา ฮู้จักใบมะตาเสือไหมหลวงตา ใบยอนั่นน่ะ ใบยอนั่นน่ะ ใบยอ คนไทยเปิ้นฮ้องใบยอ บ้านเฮาฮ้องบ่าต๋าเสือ บ่าต๋าเสือสุก บ่าต๋าเสือหน่วยดิบ เฮาซอยๆ ต๋ำตวยบ่าขามก็ลำนะ ต๋ำตวยบ่าขามก็ลำ ใส่พริกน้อยดีปี่อะลำ ต๋ำบ่าต๋าเสือ หน่วยสุกมัน พ่องก็กิ๋น พ่องก็บ่กิ๋น พ่องก็เหม็น พ่องก็กิ๋นอยู่ ฮักษาธาตุไฟเน่อ ถ้าใผกิ๋นได้นี่นะ บ่าต๋าเสือนี่นะ ฮักษาธาตุไฟ ฮักษาธาตุไฟในตั๋วเฮา หื้อธาตุไฟเฮาอยู่ เออ มันเป๋นสมุนไพรอย่างนึ่ง มันฮักษาธาตุไฟในตั๋วเฮาเหมือนกั๋น บ่าต๋าเสือนี่นะ หรือว่าใบยอเนี่ย ลูกยอเนี่ย ลูกยอเนี่ย ลูกยอหน่วยบ่าต๋าเสือเนี่ย นะ อาตมาฝากไว้นะ ศรัทธาญาติโยม ใก้วันห่อวันดาแล้วเด้อ ใผจะไปเซาะบ่าป๊าวก็ไปเซาะเหีย ใผจะไปเซาะตองมาไว้ก็ไปเซาะเหีย วันพูกเกิดมันมีฝนขึ้นมา ใครจะไปรู้เนาะ ศรัทธาญาติโยม ใครจะไปรู้ เกิดว่ามันมีฝนมาก็ตองเปียะ ห่อขนมก็บ่ได้เมาะ เออเนาะ กำโบราณ มีคนถามว่ากำโบราณว่า เฒ่าแก่ค้าวบ่าป๊าวหมูสี จ้องใจ๊มันมีขูดใส่ข้าวต้ม บ่าป๊าวหมูสีนี่มันเป๋นบ่าป๊าวหน่วยมันบ่ใหญ่ หน่วยมันเบา เออ มันเหมือนบ่าป๊าวหลอดอะ หน่วยมันจะลัดจะแลด บ่าป๊าวหมูสี จ้องใจ๊มันขูดใส่ข้าวต้มลำ เออ ข้าวต้มหัวหงอกลำ จ้องใจ๊มันมี เถิงแม้นหน่วยมันน้อย เขาบ่ใค่หันคุณค่าของมัน ว่าบ่าป๊าวหมู่สีนี่ เขาหันว่ามันหน่วยมันน้อย มันจะได้หยังเต้าใดอะ แต่เฮาขุดใส่ข้าวต้มแล้วมัน เฮาขุดใส่ข้าวต้มแล้วมันมันเนาะ ศรัทธาญาติโยมเหย อันนี้อาตมาฝากไว้กับศรัทธาญาติโยมเน่อ มี จะเถิงวันห่อวันดาแล้วนะ เออ ก็เกียมตั๋วไว้ไปวัดไปวากั๋น ใผอยากจะตานของหวาน ปู๊นเน่อ วัดแสนฝาง ในเวียง เปิ้นตานน้ำเผิ้ง น้ำอ้อย น้ำต๋าล เปิ้นใส่บาตรนะ เปิ้นตักบาตรน้ำเผิ้ง น้ำอ้อย น้ำต๋าล ยารักษาโรค เออ ปู๊นวัดแสนฝาง อำเภอเมืองเจียงใหม่ปู๊นเน่อ อาตมาได้ยินมาแต่เมื่อสมัยลุงหว่าง เปิ้นประชาสัมพันธ์ลุงหว่าง สมัยลุงหว่างเปิ้นมีอยู่ เปิ้นถือว่าวัดแสนฝาง เปิ้นจะทำบุญเดือน 12 เป็ง เปิ้นจะตาน เปิ้นจะตักบาตรน้ำเผิ้ง น้ำอ้อย น้ำต๋าล เจิญศรัทธาเฮาไปฮ่วมทำบุญเน่อ แต่ก่อนลุงหว่างเปิ้นว่าเนาะ อาตมาก็ยังจ๋ำได้อยู่นะ วัดแสนฝางนี่เปิ้นก็ยังทำบุญอยู่ เปิ้นทำบุญน้ำเผิ้ง น้ำอ้อย น้ำต๋าล ยารักษาโรค เปิ้นตักบาตร เปิ้นทำบุญตักบาตร ใผใค่ตักบาตรแล้วก็ เกิดแจ้นหน้าหื้อเสียงหวานๆ เลยนะ เออ ไปตักบาตรปู๊นเน่อ วัดแสนฝางปู๊นเน่อ วัดแสนฝางในเวียงปู๊นนะ เปิ้นตักบาตรน้ำเผิ้ง น้ำอ้อย น้ำต๋าล ศรัทธาญาติโยม เนาะ อ้าว อาตมาก็ใจ๊เวลานี้ปอสมควรเนาะ อาตมาก็จะเปิดสายหื้อศรัทธาญาติโยมได้โทรมาอู้มาจ๋ากั๋นสักกำลอเนาะ เออ อาตมาก็จะเปิดสายหื้อศรัทธาญาติโยมได้โทรมาอู้มาจ๋ากั๋นสักกำ อ้าว ศรัทธาญาติโยมพร้อมตี้จะโทรเข้ามาหาอาตมา โทรมาเน่อ 0837611775 0837611775 อ้าว อาตมาวางสายหื้อละเน่อ ใผเกียมตั๋วพ่อง ใผจะไปตางใด จะห่อข้าวต้มขนมก็ เอาลองโทรมาเน่อ อยู่จุดไหนตางใด ลองโทรมาหาอาตมาเน่อ จะมีศรัทธาญาติโยมฟังกั๋นก่อจาเนาะ เออ หนึ่งเสียงหนึ่งกำลังใจนะ หนึ่งเสียงก็หนึ่งกำลังใจ อาตมาโทรมาไง ฮะ หยังก่อยายพร อาตมาจะโทรมาแล้วเน่อ อาตมาจะโทรแล้วเน่ออีเนาะ ยายพร ยายพรจะห่อขนมก่อ ยายพร เออ จื้อนั้นหมดอะ จื้อหมดเนาะ มัน 12 เป็งเหรอ เออ สาม สี่ หก เจ็ด แปด สามอะ เออ นั่นก่ะ นั่นก่ะ เออ วัดน้ำจำก็ย้ายศาลามันปลูก ปลูกตาแล้ว อ๋อ เปิ้นบ่เอาพร้อมกั๋นแต๊ เปิ้นยาวก่อนนี่เนาะ แต่ว่ามันจำบ่ได้ ศาลามันปลูกอะ เออ ตามันคือ เขาจามันคือตาวันที่ 12 เป็งเนี่ย เออ เนาะ เอ้า ก็บอกศาลามันก็เนี่ยเขา ก็อย่างนี้ก็หลงอะ ง่ายอะ โอ้ เปิ้นมีเปิ้นหลงกะ 69 เนี่ยค่ะ 69 เอ๊ะ เออ กุมภาเนี่ยแหละ กุมภา อ๋อ กุมภาพวกก่อนเนาะ กุมภามีนาอะ เออ มาเอาวันไว้ก่อนเน่อ มาเอาวัน มาเอาวันไว้ก่อนเน่อ อย่ายื้อไป โอ้ เอาลูกนี่ก็ให้ไป ขอบคุณยายพร ขอบคุณนักๆ เน่อ ถ้าลูกหลานเปิ้นมาส่งบอกเน่อ ไปวัดสันเหมิงก่อนนี่เน่อ ไปเอาวันก่อนนี่เน่อ ไปได้ ไปได้ ไปเลย วัดอะไรนะจ๊ะ ไปวัดทับภู วัดป่าคาลา ไปเจริญนะ ไปทางเจริญนะ อ๋อ เออ ไปวัดทางไปไหน เปิ้นเบอร์มานะ เปิ้น มันอยู่คนละตี้นะ คนละตี้เนาะ เจ้า เออ นั่นแหละ ไปละ อ้าว ขอบคุณยายพร เจ้า อ้าว ขอบคุณยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ น่ะ ยายพร อ้าว ใผมีแถม เออ ลำปางมีไหนหมด โยมแม่พิสมัย โยมแม่ศรีกูลเขา หลายๆ ต้านเน่อ หายแซบไปแหน่วันนี้ เนาะ ถ้าว่าบ่หายแซบไปไหนก็ หยังก็โทรมาหากั๋นพ่องเน่อ 083-761-1775 เอาโทรมาเน่อ ศรัทธาญาติโยม ท่ามกลางบรรยากาศวันนี้ก็ฮ้อน ศรัทธาญาติโยม โอ้ย ฮ้อนแต๊ฮ้อนว่า อาตมาว่าฝนจะมาแถมละ แต่มันจะมาวันใดเต้าอั้นนะ เออ มันบ่วันนี้ก็พูก บ่พูกก็ฮือเนี่ย ระวังเต๊อะ มันฮ้อนขนาดขนุนแต๊ๆ ละ ศรัทธาญาติโยม ฮ้อนจ๋นว่า ประเดี๋ยวนี้ผ้าอาตมาคองผ้าไว้นี่ เพราะว่าเลิกจากรายก๋านอาตมาจะไปทำวัตร ประเดี๋ยวนี้ผ้าอาตมาเปียกหมด เหลือเปิ้นอาบน้ำก็ประเดี๋ยวนี้ เออ ประเดี๋ยวนี้นะ ถ้าใผว่าหันอาตมาเนี่ยเปียกหมดอะ ประเดี๋ยวนี้ผ้า มันเป๋นดีจูดีเอาอย่างละ มันฮ้อนแต๊นะ วันนี้ฮ้อนจ๋นว่า สุดๆ ไปเลยแต๊ๆ เออ ตุ๊ลุงนวล ตุ๊ลุงนวลบ่เปิดแอร์ แม่อินทนิล เออ โอ้ แม่ ทางสันเก้ามันนั้นดาวค่ะ มาทางห้าค่ะ โอ้ ญาติเยอะเนาะ มันเรียกกับเขาบ่ค่อยเนี่ย เนี่ย เขามาช่วยอะ เองเขาก็จุ๊กจิ๊กจุ๊กจิ๊ก พระเจ้าเนี่ย ใครมีหมูฝากมารับเอาหน้าบ้านในบ้าน อ๋อ ตานในบ้านเลยเนาะ เนาะ หน้าบ้านเนี่ย เอาหน้าบ้านเลย เออ ดีละแม่ ดีละ ดีละ มันยกไปมันบ่ได้อะ เออ มันบ่ได้ก็ต้องนิมนต์ นิมนต์ตุ๊เจ้า นิมนต์พระคุณเจ้าไปฮับอะเนาะ เจ้า อันนั้นความจ๋ำเป๋น ความจ๋ำเป๋น ไปถึงได้มันเนี่ย มันก็เนี่ย ยายก็เดี๋ยวก็เมาหัวก็ขึ้น จะหยำไปหยำ เออ ใจด้วยให้กำลังใจท่านเนอะ เอา ขอบคุณแม่ จะถาม มีคำถามจะถามท่านนะ เอา ถามมา เดี๋ยวตอบเพิ่ม ท่านนะ ธูปเทียนตี้เฮาเอาใส่พานกับดอกไม้เฮาบูชาข้าแล้วอะ แล้วเฮาเอามาเท่าอย่างนี้ ถามได้ ถึงจะได้มันนะ ได้ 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 เพราะเขาเอามากอง กองไว้ธรรมดาอะ เออ เออ ได้กะ ก็อั้นเปิ้นจะเอาขำวัด เปิ้นจะเอาเพื่อคนปู๋จา แล้วเอาไปจุดปู๋จา ปู๋จาธรรมหลวงเหรอ เออ ก็ปู๋จา ปู๋จาธูปจากวัดนั่นแหละ ได้กะ เจ้า เจ้า สาธุเจ้า เจ้า นี่เขาไหว้พระบ้านตรงเนี้ย ไหว้พระบ้านเฮาก็ได้นะกะ มันดีเหลือมันก๋องเหี่ยบ่ได้ นะ ก๋องเหี่ยมัน มันว่าง เขาไปเผาอย่างเงี้ย เออ มันบ่มีประโยชน์เนาะ มันบ่มีประโยชน์ เจ้า เออ เอา ยิน ไปแล้วจะได้กราบ เออ สาธุเจ้า กำลังใจเจ้าไว้ อ้าว เจ้า ยินดีเนอะ แม่อินทนิล แม่สูนน้อย อำเภอฝาง มาละ ศรัทธาญาติโยมเหย เอ เนาะ แม่ปราณี มา เออ แม่อินทนิลกดวางหื้อกำ เออ ขอบคุณ แม่ปราณี มม เออ ศรัทธาเฮา ตังเจียงใหม่มีก่อแห แม่พร แม่กร พ่อหลวงพงษ์ แม่หลวงเจ็ดยอด น่ะ แม่หลวงเจ็ดยอด โอ้ คราวแล้วแม่ชีดาราเปิ้นมาอบรมนี่เน่อ เปิ้นมาอบรมศรัทธาวัดสันเหมิงเน่อ แม่ชีดารา ถามเปิ้น โอ้ ญาติเดียวกั๋นนะกะ แม่หลวงเจ็ดยอดเน่อ แม่หลวงบัวคำเนาะ มีก่อศรัทธาญาติโยมเหย ใผจะโทรมากะ 0837611775 เน่อ ศรัทธาญาติโยม กำเดียวอาตมาจบนี่ อาตมาก็จะไปทำวัตรละ เวลาจะหมดแล้วนะ หนึ่ง สอง สาม บ่มีใผแล้วบ่ บ่มีใผก็เอวังอะเน่อ อ้าว ปอละนะ อ้าว ปอละ เพราะว่าเวลาจะหมดละ เวลาเหลือแหมน้อยเดียว ขออัญเจิญศรัทธาญาติโยมเฮา ทำบุญทำตานกั๋นนักๆ เน่อ มีโอกาสก็ทำบุญกั๋นเดือน 12 เป็งเน่อ ใผจะตานธรรมก็ได้ ขันข้าวก็ได้ ตานสังฆ์ก็ได้ ได้ทั้งนั้น ศรัทธาญาติโยมจะตานด้วยกั๋น เอ๊ะ น้องบ่ว่างจะตานขันข้าวก็จะตานสังฆ์ บ่ตานสังฆ์ก็ตานธรรมเน่อ เอาละ ศรัทธาญาติโยม อาตมามาเวรถ แปลว่าหมดเวลา อาตมาภาพก็จะจรลีจรจากไปก่อนเน่อ อาตมาภาพจะขอจรลีจรจากไปก่อน ไว้โอกาสหน้าฟ้าใหม่นะ มีโอกาสก็ค่อยมาปะกั๋นแถม วันนี้จัดรายก๋านน้อย จะไปว่ากั๋นเน่อ วันนี้เพราะว่ามันเข้ารายก๋านจ๊า พอเข้ารายก๋านจ๊ามันก็ได้สาระ ปอดีนะเนาะ ปอดีนะ หมอกอาบน้ำข่อยนะ หมอกล้างสบู่ได้อยู่ ถ้าอู้เถิงอาบน้ำเฮาก็หมอกล้างสบู่ได้อยู่เนาะ ศรัทธาญาติโยมอยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุผู้จุคน ขอขอบคุณทุกๆ สถานี ขอบคุณช่างคอนโทรล ช่างเทคนิค เจ้าหน้าที่ทุกฝ่าย แต่ละสถานีเน่อ อยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุผู้จุคน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน